소리가 아프고 머리가 왜 소리가 날까요? 아니 이게 좁아지면 소리가 나는 이유가 있잖아요. 이게 여기 있을 때 소리가 안 났거든요. 기도가 막혔는데 소리가 왜 날까요? 피리 불 때 떨림 가지고 소리가 되는 거예요. 휘파람을 불려면 그러면 소리가 안 나요? 좁아질수록 소리가 나죠. 그게 그 베르느의 정리라는 물리학 법칙이 여기 들어가 있거든요. 여기서는 넓잖아요. 여기 병목 현상이 생겨요. 그러면 여기에서 가령 밀도 또는 압력이 그냥 10이라면 여기는 이게 압축이 되면서 이게 뭐 10분의 1로 증가한 거잖아요. 10분의 1로 증가하고 이게 10일 때 여기는 10분의 1로 줄었다면 압력은 10배가 증가한 거잖아요. 압력이 높아졌다가 또 다시 여기가 다시 넓어졌어요. 그러면서 여기는 밀도가 세고 압력이 높다가 갑자기 낮아지면서 여기서 소용돌이가 발생해요. 그래서 이 소용돌이가 여기를 다다다닥 떠는 게 고리 소리가 휘파람 소리, 방구 소리 어쨌든 이 소용돌이가 발생할 때는 결국 병목 지점을 통과했다 갑자기 난기류가 발생하게 되는 그런 상황이 바로 진동 소음이 이제 그것도 이제 파동의 일종입니다. 그래서 심할 경우 기도 전체가 막히며 호흡 정지가 오기도 하는데 1시간에 5번 이상 숨이 멈출 경우 수면 무호흡증으로 진단한다. 그리고 1시간에 5번이면은 7시간을 잔다고 치면 35번. 35번 동안 잠이 깨는 거죠. 근데 실질적으로 35번 동안 깊은 잠을 못 들어가고 계속 뭔가 방해를 받는다면 꽤 심한 거거든요. 근데 병원 가면 이 정도는 환자 취급도 안 해줘요. 1시간에 한 30번 나와야 이게 진짜 중증이다 해갖고 이제 뭔가 빨리 하라고 하는데 또 일반인들은 내가 30번인지 100번인지 모르기 때문에 그냥 그렇게 큰 위기감을 안 갖죠. 근데 이 원리를 알고 나면 합니다. 국민건강보험공단에 따르면 수면장애 진료 원인은 2012년 35만 8천여 명에서 2016년 49만 5천여 명으로 4년간 37.9%나 크게 증가한 것으로 나타났습니다. 코골이나 수면 무호흡증이 단순한 수면의 질 저하 문제가 아니라 생명에 직접적인 영향을 주는 심각한 질병을 유발할 수 있어 수면 다원 검사를 통해 조기 발견과 치료가 무엇보다 중요한데요. 많은 코골이 환자들이 수술에 대한 두려움 때문에 방치하는 경우가 있다고 합니다. 이런 환자들에게 식약처에서 안정성과 효과를 인정받은 개인 맞춤형 수면 무호흡 치료가 희소식이 될 것 같습니다. 코골이 무호흡증은 수면 중에 기도가 막혀 발생하는 것입니다. 치료 방법은 기도가 막히지 않도록 하는 것인데 수술보다 바이오가드가 좋은 점은 필요할 때만 간편하고 안전하게 기도를 열어줘서 무호흡증을 개선할 수 있다는 것입니다. 잠이 보약이라는 말이 있습니다. 코골이와 수면 무호흡증은 사회적 문제가 되고 있는 졸음운전은 물론 고혈압, 당뇨, 비만, 치매, 우울증, 발기부전 등 만성질환 위험도 증가시키는 것으로 나타났습니다. 수면 중 호흡장애는 잠잘 때만 나타나는 한시적인 문제로 수면 중 기도를 넓혀주는 구강삽입형 기도 확장기가 숙면에 도움을 줄 것으로 기대되고 있습니다.